హాయ్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ డాక్టర్ జ్యోతి. నేను చెప్పబోయే టాపిక్ వచ్చేసి జలుబు. అసలు జలుబు అంటే ఏంటి, అది ఏ వాటికి వ్యాపిస్తుంది, ఆ వైరస్లు ఏంటి, వైరస్ దాడి చేసిన తర్వాత లక్షణాలు ఎలా ఉంటాయి, ట్రీట్మెంట్ ఏంటి, వాటి జాగ్రత్తలు ఏంటి, రాకుండా మనం ఎలా కాపాడుకోవాలి అనేది ఇప్పుడు చూద్దాం. జలుబు అంటే దీన్ని రెండు రకాలుగా పిలుస్తారు. పడిసన్ రొంప అని కూడా అంటారు. ఇంగ్లీష్లో అయితే కామన్ కోల్డ్ అంటారు. ఇది శ్వాసనాళం యొక్క పైభాగంలో వైరస్ దాడి చేయడం వల్ల కలిగే జబ్బునే జలుబు అంటారు. ఇది జలుబు అనేది 200కు పైగా వైరస్ల వల్ల రావచ్చు. అత్యంత సాధారణమైన వైరస్ ఏంటంటే రైనో వైరస్. ఇది 30% నుండి 80% వరకు జలుబుకు కారణమవుతుంది. ఇన్ఫ్లుయెంజా ఇది అనేది 10% నుండి 15% వరకు జలుబు రావడానికి కారణమవుతుంది. జలుబు అనేది అతి సాధారణమైన వ్యాధి. ఇది సంక్రమిక వ్యాధి. వయసులో ఉండేవారికి ఇది ఒక సంవత్సరంలో 2 నుండి 4 సార్లు ఈ జలుబును బారిన పడే అవకాశాలు ఉంటాయి. అదే చిన్నపిల్లల్లో అయితే 6 నుండి 8 సార్లు వచ్చే అవకాశాలు ఉంటాయి. ఇంకా చిన్నపిల్లలు అంటే అప్పుడే అంగన్వాడీ వాళ్ళు స్కూల్కి వెళ్ళే వాళ్ళు, చిన్న స్కూల్స్కి వెళ్ళే వాళ్ళలో ఇమ్యూనిటీ అనేది తక్కువ ఉండడం వల్ల వాళ్ళకి 8 నుండి 10 సార్లు కూడా ఈ జలుబును పడే అవకాశాలు ఉంటాయి అన్నమాట. ఇది శరీరంలోని ప్రవేశించిన వైరస్ని ఎదుర్కోవడానికి శరీరం యొక్క రోగనిరోధక వ్యవస్థ స్పందన వలన జలుబు లక్షణాలు కలుగుతాయి. ఈ వైరస్ సోకిన 2 రోజుల్లోపే దీని ప్రభావం అనేది మొదలవుతుంది. వాటి లక్షణాలు ఎలా ఉంటాయి అనేది ఇప్పుడు చూద్దాం. కళ్ళు ఎరుపెక్కడం, తుమ్ములు రావడం, దగ్గు, ముక్కు కారడం, షార్ట్నెస్ ఆఫ్ బ్రీత్, ముక్కు దిబ్బడ, తలనొప్పి, జ్వరం. ఇవన్నీ కూడా 7 రోజుల నుండి 10 రోజుల వరకు తగ్గిపోతాయి. కొన్ని లక్షణాలు 3 వారాల వరకు ఉండిపోతాయి. ఇది మిగతా ఆరోగ్య సమస్యలతో కలిసి నిమోనియా కూడా మార్పు చెందుతుంది. దీని పురోగతి ఏంటి అంటే అలసట, శరీరంలో చలితో కూడిన వణుకు, తుమ్ములు, తలనొప్పి. ఈ లక్షణాలు వైరస్ బారిన పడిన 16 గంటల్లోపే బయటపడతాయి. 2-3 రోజుల్లో తీవ్ర స్థాయికి చేరుకుంటాయి. 7-10 రోజుల్లో ఆగిపోతాయి. మరికొందరిలో 3 వారాల వరకు ఉండిపోతాయి. దగ్గు సగటున 15 రోజుల దాకా ఉండిపోతుంది. వైరస్ ప్రభావం పోయిన దగ్గు ఎక్కువ కాలం ఉండిపోతుంది. అదే 30% నుండి 40% వరకు పిల్లల్లో దగ్గు అనేది 10 రోజుల వరకు ఉంటుంది. అదే 10%లో 25 రోజుల కన్నా ఎక్కువ రోజులు ఉంటుంది. ఇప్పుడు జలుబుకు సంబంధించిన ట్రీట్మెంట్ చూద్దాం. అసలు జలుబుకి ట్రీట్మెంట్ అనేదే లేదు. ఎందుకు అంటే వైరస్లు చాలా రకాలు ఉండడం వల్ల, వైరస్లు తొందరగా తన రూపాన్ని మార్చుకునే శక్తి ఉండడం వల్ల దానికి ఎలాంటి టీకా మందులు తయారు చేయడం చాలా కష్టమైందనమాట. అసలు శాస్త్రీయంగా జలుబుకు విరుగుడు కూడా ఏం లేదు. ఏ మందు వాడినా కానీ జలుబుకు సంబంధించిన లక్షణాలకు మాత్రమే ట్రీట్మెంట్ అనేది జరుగుతుంది. జలుబుకు సంబంధించి ట్రీట్మెంట్ అంటే సిమ్టమాటికల్ ట్రీట్మెంట్ ఇస్తారు. యాంటీ హిస్టమిన్ డ్రగ్స్, యాంటీబయాటిక్స్ అలాంటి ట్యాబ్లెట్స్ ఇవ్వడం జరుగుతుంది జలుబుకు సంబంధించి. జలుబులో యాంటీబయాటిక్స్ అనేది వాడకుండా ఉండాలి. ఎందుకు అంటే మనిషిలో ఇమ్యూనిటీ పర్సంటేజ్ని తగ్గిస్తుంది. దానివల్ల మనకి ఫర్దర్గా జలుబుకే మనం యాంటీబయాటిక్స్ వాడుతూ ఉంటే జలుబు కంటే పెద్ద పెద్ద జబ్బులు వచ్చినప్పుడు యాంటీబయాటిక్స్తో రెసిస్టెంట్ వస్తుంది. అప్పుడు మనకి ఏ జబ్బు వచ్చినా నయం కాకుండా ఉంటుంది. ప్లీజ్ యాంటీబయాటిక్స్ అనేవి అవాయిడ్ చేయండి. జలుబుకు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి అనేది ఇప్పుడు చూద్దాం. మాస్క్ అనేది కంపల్సరీ ధరించాలి. చేతులు అనేది కడుక్కుంటూ ఉండాలి. డిస్టెన్స్ అనేది మెయింటైన్ చేస్తూ ఉండాలి. వాళ్ళు వాడిన టవల్స్ కానీ కర్చీఫ్స్ కానీ వాడకుండా ఉండాలి. మెయిన్ వాళ్ళు అదే తుమ్మినప్పుడు, దగ్గినప్పుడు హ్యాండ్ అనేది మోచేయి అనేది అడ్డు పెట్టుకుంటూ ఉండాలి. రైనో వైరస్ అనేది నేరుగా తాకడం వల్ల కూడా సంక్రమిస్తుంది. అందుకే ప్లీజ్ జలుబు ఉండే వాళ్ళకి మనం పక్కన ఉండకుండా ఉండి కొంచెం డిస్టెన్స్ మెయింటైన్ చేయడం వల్ల మనం జలుబును బారిన పడకుండా చూసుకోవచ్చు. నెక్స్ట్ వన్ దగ్గు. ఈ దగ్గు అంటే కాఫ్. శ్వాస మార్గం ద్వారా ఏమైనా అవాంఛిత పదార్థాలు లోపలికి ప్రవేశించినప్పుడు వాటిని బయటికి పంపించేందుకు మన శరీరం చేసే బలమైన ప్రయత్నమే దగ్గు. ఒంట్లో తలెత్తిన మరెన్నో సమస్యలకు దగ్గు ఒక లక్షణం మాత్రమే. ఈ దగ్గు అతలాకుతలం చేసే దగ్గు అయితే దాన్ని ఎలాగైనా తగ్గించాలని నానా తంటాలు పడుతూ ఉంటాం అందరం. ఎందుకంటే దగ్గు అనేది మన ఊపిరితిత్తులకు మంచి రక్షణ లాంటిది. అందుకే దగ్గు వీడకుండా వేధిస్తున్నప్పుడు మందు తాగేసి దాన్ని అణిచివేయాలని ప్రయత్నిస్తూ ఉంటాం. అసలు దగ్గుకు కారణం ఏంటని తెలుసుకొని దానికి తగ్గ ట్రీట్మెంట్ చేయించుకుంటే ఉత్తమం. చాలా దగ్గు మందులు తాత్కాలికంగా దగ్గును అణిచివేస్తాయి, కానీ లోపల అసలు సమస్య అలాగే ఉండి అది మరింత ముదురుతుంది. అసలు దగ్గులలో రకాలు ఏంటనేది ఇప్పుడు చూద్దాం.
కఫం లేని పొడి దగ్గు, కఫంతో కూడిన దగ్గు, రక్తం కఫంతో కూడిన దగ్గు. అసలు వీటికి కారణాలు ఏంటి అనేది ఇప్పుడు చూద్దాం. చాలా రకాల ఊపిరితిత్తుల సమస్యల్లో దగ్గు ప్రాథమిక లక్షణంగా ఉంటుంది. దీనికి కారణం ఊపిరితిత్తుల్లో పేరుకుపోయే రకరకాల స్రావాలు బయటికి పంపించేందుకు దగ్గు సహకరిస్తుంది. గాల్లోని రకరకాల కాలుష్యాన్ని, విషతుల్యాలని లోపలికి పీల్చినప్పుడు కూడా దగ్గు మొదలై వాటిని బలవంతంగా బయటకు తోసేస్తుంది. ఉదాహరణకి సిగరెట్ పొగ, రసాయనాలు, పుప్పడి రేణువులు, దుమ్ము, ఇలా చాలా పదార్థాలు శ్వాస ద్వారా లోపలికి చేరినప్పుడు వీటిని బయటకు పంపించేందుకు మన ఊపిరితిత్తులు దగ్గు రూపంలో వేగంగా స్పందిస్తాయి. ఇప్పుడు దగ్గుకు సంబంధించి ట్రీట్మెంట్స్ చూద్దాం. యాంటీటస్కివ్ సిరప్స్ అండ్ మ్యూకోలైటిక్ సిరప్స్ అండ్ కొడిన్ లాంటి సిరప్స్, ఇవన్నీ కూడా దగ్గుకు సంబంధించిన సిరప్స్. దగ్గు మందుల వల్ల జాగ్రత్తలు ఏం తీసుకోవాలి అంటే, దగ్గును అణిచివేసే మందులు నాడీ వ్యవస్థ మీద పనిచేస్తాయి. దానివల్ల సైడ్ ఎఫెక్ట్స్ మలబద్ధకం అనేది మొదలవుతుంది. అలసట, మగతగా ఉండడం, ఇలాంటి సమస్యలన్నీ వస్తాయి. ఈ సిరప్స్ తాగే ముందు వైద్య సలహా అనేది కంపల్సరీ తీసుకుంటూ ఉండాలి. ఇదండి, మీరు విన్నారు కదా, అతి సాధారణంగా వచ్చే జలుబు దగ్గు గురించి నేను చెప్పిన జాగ్రత్తలు. అసలు జలుబు దగ్గు అంటే ఏంటి అనేది ఇప్పుడు చూసాం కదా. నేను నా నెక్స్ట్ వీడియోలో దగ్గు, జలుబు, థ్రోట్ ఇన్ఫెక్షన్కి సంబంధించి ఇంట్లోనే కషాయం తయారీ విధానం గురించి చెప్పబోతున్నాను. దాన్ని చూసి దగ్గు, జలుబుని కంట్రోల్లో ఉంచుకుంటారని నేను భావిస్తున్నాను. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.